사회와 사회, 더 이상 먼 미래의 이야기가 아닙니다. 빠르게 변화하는 시대 속에서 고령 인구는 꾸준히 증가하고 있으며, 이와 함께 취업 시장에서도 고령자들의 활약이 두드러지고 있습니다. 하지만 우리는 과연 이들의 삶과 이야기에 얼마나 귀 기울이고 있을까요? 지금부터 우리 사회의 숨겨진 주역들, 시니어들의 진솔한 이야기를 들어보겠습니다. 네, 제가 막상 퇴직을 하고 보니까 얼마 지나지 않은 기간 안에 제 가족 중에 누가 많이 아프게 되었고, 또 간호도 하면서 생활비를 충당하다 보니까 제가 받는 연금으로서 제법 많이 부족함을 느꼈습니다. 시니어 클럽에서 소개하는 일자리가 어떠한 것이 있는지 정확하게 아는 사람들이 부족해요. 좀 정확한 정보를 알고 우리가 적성에 맞는 직업을 찾아갈 수 있는 어떤 교육이나 그런 시간이 좀 있었으면 좋겠어요. 우리가 시니어들의 일자리 창출은 우리 사회적인 그 참여를 넘어서서 그 개인의 그 건강과 그리고 그 생활의 그 긍정적인 면을 가지면서 사회에 참여하는 것이 좋지 않나, 그렇게 저는 생각합니다. 시작합니다. 준비. 시작. 하나, 둘, 하나, 둘, 하나, 둘. 얼굴하고 손은 살살 하시고, 어르신은 한장 없는 가게 여기야. 하루에 한 번 하고. 이거 왔다. 봤어. 얼굴은 살살 손하고. 우리 성현 엄마 보내줄까? 얼굴하고 손은 살살 하는. 노란색이 담기네. 자, 오늘 제가 이거 스크림을 2장 드렸습니다. 2장을 드렸는데 이 한 장은 여학생이 비가 오는 게 비를 맞고 있어요. 비를 맞고 있으니까 우산을 우리가 씌워줘야 돼. 그러니까 이 우산을 따로 우리가 그림을 그려서 색칠을 칠해서 가위로 오려가지고 이 여학생이 더 이상 비를 맞지 않게 이렇게 씌워주는 그런 과정을 갖다가 우리가 미술로 표현할 게 있습니다. 그러니까 시니어니까라는 생각은 버리고 휴대폰, 노트북, AI를 배우고 익혀서 진취적인 열정을 보여 적극적으로 일자리를 찾아야 하며, 또한 사회적으로는 고령자 노동력을 인정하는 변화가 필요하고, 정부는 시니어들이 만족하는 보상 체계와 복지 정책을 강력히 추진해야 합니다.